وبه نستعين. لا حول ولا قوة إلا بالله. បងប្អូនពោះមួយអ៊ីស្លាម តក់មីទាំងអស់ជាទីគោរពរាប់អាន السلام عليكم ورحمة الله وبركاته. អរគុណចុះយើងចំពោះអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡា ដោយមានការអនុញ្ញាតអំពីអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡា ថ្ងៃនេះលិនមានកិត្តិយសបានមកជួបតក់មីបងប្អូនយើង នៅក្នុងកម្មវិធីអប់រំនៃសាសនាអ៊ីស្លាម។ សង្ឃឹមថាអល់ឡោះតាអាឡានឹងផ្ដល់នូវបរកាត់និងរ៉ាហ្មាត់ ចំពោះតក់មីនិងបងប្អូនយើងទាំងអស់គ្នា អ៊ីនសាអល់ឡោះ។ ហើយថ្ងៃនេះ ថ្ងៃទី 9 នៃខែរ៉ម៉ាដន ដែលយើងទាំងអស់គ្នាបានបំពេញនូវកាតព្វកិច្ចចំពោះអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡាអស់រយៈពេល 8 ថ្ងៃ ហើយឈានចូលនៅថ្ងៃទី 9 នេះ។ អល់ហាំឌូលីឡាស់ ប្រធានបទចំណងជើងដែលលិននឹងបកស្រាយជូនដល់តក់មីបងប្អូនយើងជាសម្ដាប់នាពេលថ្ងៃនេះ អ៊ីនសាអល់ឡោះតាអាឡា គឺ 4 ម៉ាស់អាឡាស់ ដែលវ៉ាជីបចំពោះយើងទាំងអស់គ្នាជាអ្នកអ៊ីស្លាមត្រូវតែដឹង។ ដូចយ៉ាងណាអ៊ីម៉ាមមូចាឌីដ មូហាម៉ាត់ ប៊ីនអាប់ឌុលវ៉ាហាប រ៉ហ៊ីម៉ាហ៊ុលឡោះតាអាឡា ដែលលោកបានចងក្រង 4 ម៉ាស់អាឡាស់ ដែលជាកាតព្វកិច្ចគ្រប់រូបអ្នកអ៊ីស្លាមទាំងអស់ត្រូវតែដឹង។ ប្រសិនបើយើងក្នុងនាមអ្នកអ៊ីស្លាមមិនបានដឹងនៅ 4 ម៉ាស់អាឡាស់នេះទេ បានន័យថាយើងមិនអាចពង្រស់ មិនអាចរស់នៅក្រោមដំបូលនៃសាសនាអ៊ីស្លាម អនុវត្តទៅតាមមាគ៌ារបស់អល់ឡោះតាអាឡាបានត្រឹមត្រូវឡើយ ហើយអល់ឡោះតាអាឡាក៏មិនទទួលយកចំពោះយើងម្នាក់ៗ ក្នុងទង្វើល្អរបស់យើង ដែលយើងប្រឹងប្រែងធ្វើយ៉ាងណាក៏ដោយ លុះត្រាតែយើងបានដឹង បានយល់នៅ 4 ម៉ាស់អាឡាស់នេះ។ បានន័យថា លោកបាននិយាយថា اعلم رحمك الله أنه يجب علينا تعلم أربع مسائل. ចូលអ្នកត្រូវដឹង វ៉ាហើយពោះមួយអ៊ីស្លាមដែលទទួលបានរ៉ាហ្មាត់ពីអល់ឡោះតាអាឡា វ៉ាជីបដែលយើងត្រូវរៀនគឺ 4 ម៉ាស់អាឡាស់។ ទី 1 العلم وهو معرفة الله ومعرفة نبيه ومعرفة دين الإسلام بالأدلة. الثاني العمل به. الثالثة الدعوة إليه. الرابعة الصبر على الأذى فيه. នេះ 4 ម៉ាស់អាឡាស់ ដែលទាំងអស់គ្នាយើងត្រូវដឹង។ ទី 1 ត្រូវដឹង ត្រូវស្គាល់អល់ឡោះតាអាឡា ត្រូវស្គាល់នប៊ី ត្រូវស្គាល់សាសនាអ៊ីស្លាម ដោយផ្អែកទៅលើភស្តុតាង នឹងទី 1។ ទី 2 គឺត្រូវអាម៉ាល់នៅអ្វីដែលយើងដឹង។ ទី 3 ត្រូវដាក់វ៉ាស់មនុស្សទៅរកអ្វីដែលយើងបានដឹង អ្វីដែលយើងបានធ្វើ ឲ្យគេធ្វើអនុវត្តទៅតាមអ្វីដែលយើងបានធ្វើដែរ និងទី 4 ត្រូវតែអត់ធ្មត់នៅរាល់បញ្ហាដែលកើតឡើងនៅពេលដែលយើងអនុវត្តនៅអ្វីដែលយើងបានដឹងនៅក្នុងអាហ្គាម៉ាអ៊ីស្លាម។ បងប្អូនពោះមួយអ៊ីស្លាម ឈេខមូហាម៉ាត់ អាប់ឌុលវ៉ាហាប រ៉ហ៊ីម៉ាហ៊ុលឡោះ លោកបានប្រាប់ដល់យើងនៅ 4 ចំណុចនេះ នៅ 4 ម៉ាស់អាឡាស់នេះ ដែលយើងទាំងអស់គ្នាត្រូវតែដឹងនោះ គឺពឹងផ្អែកទៅលើដាលីល ដែលអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡាទ្រង់ជាម្ចាស់បានមានបន្ទូលក្នុងកូរ៉ានថា أعوذ بالله من الشيطان الرجيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. នេះគឺមួយសូរ៉ាស់ ដែលឈេខមូហាម៉ាត់ ប៊ីនអាប់ឌុលវ៉ាហាប លោកបានដកស្រង់ចេញធ្វើជាដាលីលភស្តុតាង ដែលយើងទាំងអស់គ្នាចាំបាច់ត្រូវដឹងនៅបួនចំណុច បួន masalah. ទី1 គឺ ilmu amanu គឺយើងត្រូវដឹងហើយត្រូវស្គាល់អល់ឡោះស៊ុបហានាហ៊ូវតាអាឡាដ៏ពិតប្រាកដ យោងពឹងផ្អែកទៅលើភស្តុតាង ប្រសិនបើយើងស្គាល់អល់ឡោះតាអាឡា ដោយមិនមាន ilmu ដឹងពិតប្រាកដនៅភស្តុតាងរបស់វា នោះឯងគឺយើងមិនសម្ពូរណាទេ។ ដូចជាអ៊ីម៉ាមសាហ្វីអ៊ី រ៉ហ៊ីម៉ាហ៊ុលឡោះតាអាឡា លោកបានមានប្រសាសន៍នៅក្នុងអាយ៉ាត់នេះថា لو ما أنزل الله حجة على خلقه إلا هذه السورة لكفتهم មានន័យថា អ៊ីម៉ាមសាហ្វីអ៊ី រ៉ហ៊ីម៉ាហ៊ុលឡោះតាអាឡា លោកបានមានប្រសាសន៍ថា ប្រសិនបើអល់ឡោះតាអាឡាអត់បញ្ចុះសូរ៉ះផ្សេងក្រៅពីសូរ៉ះមួយនេះ គឺគ្រប់គ្រាន់សម្រាប់ហ៊ុជយ៉ានៅលើមក្លូកអល់ឡោះតាអាឡា គ្រប់គ្រាន់សម្រាប់ដេញដោល គ្រប់គ្រាន់សម្រាប់ធ្វើជាភស្តុតាង គ្រប់គ្រាន់សម្រាប់ធ្វើទណ្ឌកម្មចំពោះអ្នកដែលប្រឆាំងជាមួយនឹងអល់ឡោះ គ្រប់គ្រាន់នឹងផ្ដល់នូវផលប្រយោជន៍ឌុនយ៉ា ផលប្រយោជន៍អាខិរ៉ាត់ ស៊ុរហ្កាអល់ឡោះតាអាឡា ដែលគ្រប់គ្រាន់មួយសូរ៉ះនេះ។ នេះអ៊ីម៉ាមសាហ្វីអ៊ី រ៉ហ៊ីម៉ាហ៊ុលឡោះ បានប្រាប់ដល់យើង។ ចឹងហើយបានអ៊ូឡាម៉ា សេខ មូហាម៉ាត់ អាបឌុលវ៉ាហាប គាត់បានប្រាប់ថា គឺយើងត្រូវដឹងទី1 ស្គាល់អល់ឡោះតាអាឡាឲ្យពិតប្រាកដ ដោយផ្អែកទៅលើភស្តុតាងដ៏ជាក់លាក់ ផ្អែកទៅលើដាលីល និងភស្តុតាងដ៏ពិតប្រាកដ យ៉ា គឺស្គាល់អល់ឡោះស៊ុបហានាហ៊ូវតាអាឡា ហើយស្គាល់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ ស្គាល់អល់ឡោះ ស្គាល់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ និងទៅតាមភស្តុតាង ដែលមានប្រាប់នៅក្នុងគម្ពីរអល់កុរអានុលការីម ហើយនឹងស្គាល់សាសនាអ៊ីស្លាម ប៊ីលអាឌីលឡា និងភស្តុតាងផងដែរ។ យ៉ា ស្គាល់អល់ឡោះតាអាឡា ស្គាល់នប៊ី ស្គាល់អ៊ីស្លាម លុះត្រាតែមានភស្តុតាងអំពីកុរអាន និងសុនណាស់ ហើយនឹងអ៊ីជម៉ាអ៊ូឡាម៉ា និងអ៊ីជម៉ាបណ្ដាសាហាបាត់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ។ ដូច្នេះហើយបានអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡាហ្វឺម៉ាននៅក្នុងសូរ៉ាអល់អស្រ والعصر إن الإنسان لفي خسر អល់ឡោះតាអាឡាបានស្បថនឹងពេលវេលា ថាពិតប្រាកដណាស់មនុស្សលោកទាំងអស់ស្ថិតនៅក្នុងភាពខាតបង់ លុះត្រាតែអ្នកដែលមានជំនឿនឹងអល់ឡោះ។ នេះអ៊ូឡាម៉ាយកមកទី1 អ្នកដែលមានជំនឿនឹងអល់ឡោះ បានន័យថាអ្នកដែលស្គាល់អល់ឡោះតាអាឡា អ្នកដែលស្គាល់នប៊ី សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ អ្នកដែលស្គាល់សាសនាអ៊ីស្លាម។ ចឹងហើយបានសេះចាប់ផ្ដើមថា ហេតុអីបានទី1ត្រូវឲ្យមានអ៊ីលមូ ស្គាល់អល់ឡោះ ស្គាល់នប៊ី ស្គាល់សាសនាអ៊ីស្លាម ដោយសារអ៊ីលមូគឺជាអាសាសនៃសាសនាអ៊ីស្លាម ជាមូលដ្ឋានគ្រឹះដំបូងគេនៃសាសនាអ៊ីស្លាម។ ដូច្នេះ សាសនាអ៊ីស្លាមពុំមែនយើងស្គាល់ដោយសារមតិរបស់មហាជន និងដោយការស្មាន ឬក៏ប្រើវិញ្ញាណអាកាលគិតរបស់យើង ឬការច្នៃប្រឌិតរបស់យើង ការច្នៃប្រឌិតរបស់មនុស្ស តាមគំនិតរបស់មនុស្ស ការវិញ្ញាណអាកាលរបស់មនុស្ស ឬការច្នៃ ឬការតុបតែងឡើង ដោយមិនមែនដាលីលនោះទេ គឺត្រូវតែផ្អែកទៅលើភស្តុតាងដ៏ជាក់លាក់អំពីអល់ឡោះ អ្នកដែលបង្កើតយើង អ្នកដែលពង្រស់យើង អ្នកដែលឲ្យយើងស្លាប់ ជាមួយនឹងតាមព្យាការីរបស់ទ្រង់ដែលបានតែងតាំងដើម្បីនាំសារអំពីអល់ឡោះទ្រង់ជាម្ចាស់មកប្រាប់ដល់យើង ដោយមិនអាចយោងទៅតាមមតិរបស់មនុស្ស តាមការសម័យសម័យរបស់មនុស្សបានឡើយ។ នេះគឺជាអ៊ីស្លាម នេះជាអ៊ីស្លាម ហើយពិធីនបទនេះ ម៉ាស្អាឡាទាំងនេះគឺម៉ាស្អាឡាដែលគ្រោះថ្នាក់បំផុតចំពោះមនុស្ស ព្រោះពេលណាស្គាល់ច្បាស់លាស់បានចូលឋានសួគ៌ ពេលណាអត់ច្បាស់លាស់គឺចូលឋាននរក។ ចឹងបានជាបញ្ហាមួយ ជាម៉ាស្អាឡាមួយដែលមនុស្សយើងរកអត់ឃើញ ដែលមនុស្សភាគច្រើនលើផែនដីនេះរកអត់ជួប។ យ៉ា ដូច្នេះហើយមនុស្សវង្វេង ឬទទួលបានការចង្អុលបង្ហាញ ស្ថិតនៅលើمسألة العلم មានចំណេះដឹង។ ពេលណាល្ងង់ ពេលណាអវិជ្ជា ដោយមិនមានចំណេះដឹង ពេលនោះមនុស្សនឹងដើរតាមតណ្ហា នឹងដើរតាមهوى نفس ហើយនឹងទទួលចំណេះដែលយកមកអនុវត្តទៅតាមបំណងរបស់មនុស្សហើយ។ ពេលណាឆ្ងាយពីعلمអល់ឡោះពិតប្រាកដ យើងនឹងដើរតាមបំណងរបស់មនុស្ស។ ពេលណាបំណងរបស់មនុស្ស មនុស្ស 10 នាក់ គំនិត 10 អញ្ចឹងវានឹងឆ្វែងយោបល់គ្នា វានឹងខុសគ្នា វានឹងអនុវត្ត អ្នកនេះធ្វើអញ្ចេះ អ្នកនេះធ្វើអញ្ចោះ អ្នកនេះយល់ឃើញចេះ អ្នកនេះយល់ឃើញចុះ ចឹងមិនដូចជាត្រីវិស័យដ៏ពិតដែលមកពីអល់ឡោះតាឡា និងរ៉ាស៊ូលឡោះ صلى الله عليه وسلم ទេ។ ដូចយ៉ាងណារ៉ាស៊ូលឡោះ صلى الله عليه وسلم លោកបានមានប្រសាសន៍ថា من يرد الله به خيرا يفقهه في الدين មានន័យថា អ្នកណា ជនណា បុគ្គលណា ដែលអល់ឡោះមានបំណងចង់ឲ្យគេល្អ គឺទ្រង់ឲ្យគេយល់សាសនា ទ្រង់ឲ្យគេស៊ីជម្រៅយល់នៅអាយ៉ាត់អល់កុរអាន និងហាឌីសរ៉ាស៊ូលឡោះ គឺពួកគេយល់តែម្ដង រកឃើញនៅសាសនាតែម្ដង។ នេះគឺជាហាឌីសមួយដែលចង្អុលបង្ហាញថា មនុស្សនៅលើលោកីយ៍នេះ អ្នកដែលអល់ឡោះតាអាឡាចង់ប្រទាននៅលាភសក្ការៈប្រពៃល្អជូនគេ គេនឹងបានជោគជ័យ គឺអល់ឡោះទ្រង់ឲ្យគេយល់សាសនា យល់អាកាមៈអ៊ីស្លាម យល់សាសនាអ៊ីស្លាម ស៊ីជម្រៅនៅអាយ៉ាត់អល់កុរអាន ពីព្រោះមនុស្សយើងមិនអាចល្អបានទេ លុះត្រាតែមានចំណេះដឹង។ មិនអាចធ្វើអ្វីអត់ខ្ចោះទេ លុះត្រាតែយើងមានអ៊ីលមូ មានចំណេះជំនាញច្បាស់លាស់ អាហ្នឹងបានយើងរកផ្លូវល្អឃើញ យ៉ា បានយើងយកផ្លូវល្អឃើញ។ ដូច្នេះ ចង់ឲ្យសះអាគីដា ចង់ឲ្យសះធ្វើអាម៉ាល់អ៊ីបាដាត អល់ឡោះទទួលយក គោលជំនឿរបស់យើងត្រឹមត្រូវ លុះត្រាតែយើងមានចំណេះដឹង យ៉ា លុះត្រាតែយើងមានចំណេះដឹង ហើយចំណេះដឹងនេះទៀត គឺជាស្ពាន គឺជាស្ពានដែលយើងជាន់ទៅរកផ្លូវជោគជ័យ យ៉ា ដើម្បីរកជោគជ័យ ពីព្រោះអល់ឡោះស៊ុបហាណាហ៊ូវតាឡាបានហ្វឺម៉ានថា فاعلم أنه لا إله إلا الله، فاعلم أنه لا إله إلا الله ចូលអ្នកត្រូវដឹងថា ពិតប្រាកដថាគ្មានទេម្ចាស់ផ្សេង មានតែអល់ឡោះ។ ចឹងពេលណាដឹងនៅចំណុចថាគ្មានទេម្ចាស់ផ្សេង មានតែអល់ឡោះ ដឹងត្រូវតែរៀនកុរអាននិងរៀនសុនណា ដើម្បីឲ្យមានភស្តុតាងជាក់លាក់ពិតប្រាកដ។ យើងមើល គេសោះនៅសម័យនប៊ីអ៊ីប្រាហ៊ីម នប៊ីអ៊ីប្រាហ៊ីមដែលគាត់មានពីដើមកំណើតរបស់គាត់ فطرة سليمة ដើមកំណើតរបស់គាត់អ្នកមានសារជាតិដែលល្អ ចេះបែងចែកអ្វីដែលខុសអ្វីដែលត្រូវ ចឹងកោមរបស់គាត់កំពុងតែគោរពក្រៅពីអល់ឡោះ គោរពផ្សេងពីអល់ឡោះស៊ុបហានតាឡា គោរពម្ចាស់ផ្សេងពីអល់ឡោះស៊ុបហានតាឡា។ ចឹងដោយសារអី? ដោយសារពួកគេអត់មានចំណេះដឹងផ្នែកខាងអ៊ីលមូអល់ឡោះ រកទៅអត់ដល់អល់ឡោះស៊ុបហានវតាឡា រកអត់ឃើញអល់ឡោះស៊ុបហានវតាឡា ឃើញតែត្រឹមម្ចាស់របស់គេដែលគេនៅគោរព ហ៎ ព្រះឡាដែលពួកគេនៅគោរព។ បើចឹង ដូចជាអល់ឡោះស៊ុបហានហ៊ូវតាឡាទ្រង់បានមានបន្ទូលថា فلما جن عليه الليل رأى كوكبا قال هذا ربي فلما أفل قال لا أحب الآفلين فلما رأى القمر بازغا قال هذا ربي فلما أفل قال لئن لم يهدني ربي لأكونن من القوم الضالين. فلما رأى الشمس بازغة قال هذا ربي أكبر، هذا أكبر. فلما أفلت قال يا قوم إني بريء مما تشركون. Nao surah Al-An'am ayat lek 76 năng 77. Miên nai tha, pŭ kê ƀan nao pel đel jŭp COVID-19. Ƀan hep COVID-19 pŭn lư đe kê nao khơi plư čeh năng tâo. Srăp tê khơi khai. Srăp tê khơi pơkai. Khơi pơkai čeng mô, kê tha năng hai či mơčah ƀă kơñăm. Nao pel đe pơkai lĕč ƀăt tơ weng. Kê tha ô ăt kơ kơñăm ăt pĕnh čĕt. Kơ mơčah đe ƀăt čôn čeng ti. Kroi mô nao pel đe ngơt tâo khơi khai reh mô. Kê tha ô năng ai mơčah ƀă kơñăm. Nao pel khai năng ƀăt tơ weng. Pŭ kê ƀan yei tha nuh mơ̆ men či mơčah tê. Prơsăn ƀa mơčah pơ̆t prơkŏt mơ̆n ƀan či ol ƀơ̆ng hañ čô pŭ kơñăm tê. Kơñăm năng khlai tâo či krŏm nĕ lơ ƀơ̆ng weng. Kroi mô khơi plư tngai reh čeng mô tiết. Kê tha, ô, anei mơčah yơ̆ng tiết ah. Anei hai mơčah kơñăm đe thŭm yơ̆ng kê ƀơ̆ng oh. Nao pel đe tngai lĕč ƀăt. Pŭ kê ƀan yei tha, nuh mơ̆ men mơčah ƀă yơ̆ng tê. Prơsăn ƀa mơčah ƀă yơ̆ng mơ̆n čang ol ƀơ̆ng hañ. Kơñăm năng sŏk đŏk klŭn, ăt čô rŭm či mui, awei đe pŭ nĕ kơpŭng tai thua syirik tê. Anei kơ tơbiat ƀă mơnuih. Tơbiat ƀă mơnuih kơ črao či rŏk mơčah. Kơ pơntai nao pel đe yơ̆ng ăt ƀan čŭm neh đơ̆ng pơ̆t prơkŏt. Čang hai ƀă Allah Ta'ala čăt tăng Nabi, ao yơ̆ng skol Allah skol Nabi năng. Đăm ƀai săk sa pi pơčia kơ rei Muhammad sallallahu alaihi wasallam. Đăm ƀai rŏk mơčah pơ̆t prơkŏt. Đăm ƀai rŏk mơčah pơ̆t prơkŏt. Čang hai ƀan Allah Subhanahu wa Ta'ala, ƀan mơčua ayat Quran mui năng, ao yơ̆ng tha mơnuih lôk tơ̆ng oh nao phiêp khat ƀơ̆ng, lôh tra nĕ ti mui nĕ đe đơ̆ng, miên čŭm neh đơ̆ng, čư năng Allah Subhanahu wa Ta'ala, skol Allah, skol Nabi, skol sasana Islam, đòi phoh tang čơbah loh. Phoh tang mơ̆n phoh tang snai prơđơ̆t pi mơnuih tê. Mơ̆n pĕn phoh tang snai prơđơ̆t pi nĕ đe Allah ƀơ̆ng kơ tê. Kơ phoh tang mô pi Rabbul Alamin, mơčah đe ƀơ̆ng kơ phŭp lôk. Mơčah đe ƀơ̆ng kơ phain đei ƀơ̆ng kơ phŭp lôk tơ̆ng oh, nuh kơ ha tha phoh tang. Ya, lô čneh, lô pel đe čuai rŏk mơčah ăt khơi čang mơnuih rup, kơ rup tam năng tâo. Pơ̆n đe kê khơi pơ̆n mang kê thua pơ̆n năng tâo. Čang hai ƀan Imam Sheikhul Islam, Imam Sheikh Imam Mujaddid, ha? Imam Muhammad Abdul Wahhab, kuat, ƀan prăp tha ƀuôn masalah anei ƀu sŏng khan. Ya. Čang nao pel đe yơ̆ng skol sasana đòi miên phoh tang čơbah loh. Skol pe sasana Islam đòi miên pơ̆ng pơai tơ lơ dalal-dalal ampi Quran dan Sunnah. Nuh hai ƀan kơnong ka ibadat rơbŏh yơ̆ng. Kơnong kôl čŭm nư rơbŏh hăng tauhid rububiyah. Nao kơnong tauhid uluhiyah. Nao kơnong tauhid asma wa sifat. Kơ čơbah loh rŏk sơmrăp yơ̆ng. Hai yơ̆ng mơ̆n ach ƀơ̆ng wai ka kơrup pran ƀăt rơbŏh yơ̆ng. Krao pi nao na mơ̆n nĕ sêng pi Allah lai. Kơ kơrup tai Allahu Ta'ala, tai mui kŭt sơmrăp yơ̆ng. Ya, anei kơ čơnoi ti mui đe yơ̆ng thŏk đơ̆ng. Čang masalah ti mui, al-ilmu wa huwa ma'rifatullah wa ma'rifatu nabiyyah wa ma'rifatu dinil Islam. Skol Allah, skol Nabi, năng skol phoh tang. Năng čăm ƀăč ƀơ̆ng phŏt sơmrăp krup rup nĕ Islam thŏk đơ̆ng. Sơmrăp nĕ Muslim thŏk đơ̆ng, nĕ Islam thŏk đơ̆ng, kơ ti mui wĕ kơ thŏk đơ̆ng skol Allah, skol Nabi, skol sasana Islam, skol yang măč, pơ̆ng pơai tâo năng dalal, phoh tang čơbah loh. Ya. Čang pel đe yơ̆ng mơ̆ kơmnot, sŏng khaip nao kơnong masalah anei. Masalah ti pi. Masalah ti pi kơ amal. Yơ̆ng skol hai, yơ̆ng tơ anuwat. Pran ni ƀăt tem đong, amal. Al-amalu bihi. Ai bihazal ilm. Amal năng awei đe yơ̆ng đơ̆ng. Pruh Allahu Ta'ala prăp tha, illal ladzina amanu, ai kê, wa amilus solihat. Nĕ đe čư năng skol Allah hai nuh, čư năng Allah hai nuh, trâo amal lŏ. Thua amal soleh. Anei masalah ti pi. Amal soleh. Jing, prŏ săn ƀă yơ̆ng đơ̆ng hă yơ̆ng ăt thvơ, anih či mul hĕt thvơ ơi Allah khăng. Hơi či mul hĕt đa Allah Taala pơđah sa. Nĕ đel miên čơmneh đơ̆ng hơi, skual Allah hơi, ăt ăn wăt. Anăn Allah Taala tĭ đah sa, Allah Taala khăng, Allah Taala mĭn čô čăt. Hơi, ka đơ̆ng rơbŏh kê, wal ilmu min ghairi amal, la yanfa'u sahibahu yaumal qiyamah. Ilmu đel mĭn miên amal năng kư ăt miên phol prayot awei ƀon tĭch samrăp nĕ đe čeh năng nao tngai kiamat tê. Ƀă dunia wei ai yua pra yua phol prayot ƀan. Samrăp phol prayot dunia. Dunia ai. Pơ anai miên čơmneh đơ̆ng ai thvơ či mŭk lơbŏ. Ai yua čơmneh đơ̆ng tâo thvơ či achip. Rŏk lui ƀan, slamat. Pơntai samrăp akhirat, la yanfa. Ăt miên phol awei ƀon tĭch lai čơmpuh nĕ đel miên čơmneh đơ̆ng, đơ̆ng Allah, skual Allah hơi, skual Nabi hơi, skual sasana Islam hơi, đòi pơ̆ng pơai lơ dalil Quran sunnah Nabi hơi, pơntai ăt thvơ tan. Anăn kư ăt miên phol prayot awei tê. Jing hơi ƀan nŏng nŏng dua ma'sur pi Nabi sallallahu alaihi wasallam. Lôk tai sŏm dua, teng tai sŏm dua pi Allah Taala tha, Allahumma barik lana fima allamtana. Waj'alhu hujjatan lana la alaina. Nabi sŏm dua hơi, ya Allah, sŏm ơi miên berkat čơmpuh yơ̆ng nao awei đel nĕ ƀan ƀong rin đăl yơ̆ng. Hơi, sŏng ƀong kơt čơmneh đơ̆ng năng či nĕ čuai đăl yơ̆ng kơñum. Či ilmu čuai đăl yơ̆ng nao tngai kiamat. Kŏm ơi ilmu năng mŏ kŏm tĭch yơ̆ng tơ wĭnh. Ơi ilmu čuai yơ̆ng, kŏm ơi ilmu năng mŏ thvơ či sa sei mŏ lơ yơ̆ng čơmŭk Allahu Taala, hơi ya Allah, wei đơ̆ng pơnă wei thvơ. Kŏm ơi ilmu mŏ jeng čăng, ơi ilmu tha ya Allah, wei ƀan đơ̆ng, wei ƀan lư, wei ƀan thvơ awei awei đa wei ƀan đơ̆ng. Čŏng ilmu jeng ơi yơ̆ng čăng kŏm ơi wei thvơ či la alaina, mŏ thvơ hujjah mŏ lơ yơ̆ng. Ơi thvơ hujjah ơi yơ̆ng, kŏm thvơ hujjah mŏ lơ yơ̆ng. Anih đe Nabi sallallahu alaihi wasallam teng tai sŏm dua. Jing yơ̆ng ôh anih kơ sŏm dua pi Allah Taala lơ čơnŏ đa. Ơi čơmneh đơ̆ng năng thvơ či rơbong ka pi yơ̆ng. Ơi miên phol prayot đăl yơ̆ng. Ya. Anăn ti pi. Nao knŏng phoh tang tha wa amilus solihat. Thvơ amal soleh. Amal năng ilmu. Čeh ăt thvơ, la faidata fih. Ăt miên phol prayot awei teng ôh. Ya, čeh ăt thvơ, ăt miên phol prayot awei teng ôh. Anih čơmnŏch ti pi, masalah ti pi đel Imam Mujaddid Muhammad Wahab ƀan prăp đăl yơ̆ng ôh anih. Čơmnŏch ti ƀai. Đel yơ̆ng trŏ đơ̆ng, masalah ti ƀai. Đel teng ôh anih yơ̆ng wajib trŏ đơ̆ng kư ad-da'watu ila hadzal ilm wa ila al-amal bihi. Ti ƀai thâo ta dakwah. Pơ đơ̆ng hơi, yơ̆ng ăn wăk hlŭn ai yơ̆ng hơi, yơ̆ng trâo hao kê tiết. Dakwah ơi kê thvơ tiết. Đô čĕ sơdai pô yơ̆ng kơñum teng ôh anih khŏm ni jê. Bŏ srai ăm pi hukum-hukum. Ăm pi ayat-ayat Al-Quran. Đăm ƀai ƀăm pêng kơ ta pơkĕch đa Allah Taala ƀan ơi ilmu. Ƀăn tĭch ƀăn tuč samrăp čun đăl mei tŏ ƀâo pô yơ̆ng. Prŏ săn ƀă yơ̆ng ăt amal, yơ̆ng ăt jê, yơ̆ng ăt dakwah, yơ̆ng ăt thvơ tê. Allah su yơ̆ng nao tngai kiamat. Allah su yơ̆ng. Jing na wai tu nit rơbŏh yơ̆ng, đa yơ̆ng rien čeh mŏ trâo pơđăl. Trâo pơđăl. Prăp đăl sơngkum ƀôh yơ̆ng, prăp đăl sasnăk Islam ƀôh yơ̆ng, ơi jŭl ăm pi awei đa Allah Taala ƀan mơkŏp pra. Jing nao knŏng masalah ti ƀai kư ad-da'watu ilaih. Trâo ta dakwah tâo rŏk ilmu, tâo rŏk agama Allahu Taala, tâo skual Allahu Taala, tâo skual Nabi, đa Allah Taala čăt tăng mŏ. Đô čĕ Allah Subhanahu wa Taala trŭng mă miên mơntul tha, a'udzu billahi minasy syaithanir rajim. Kuntum khaira ummatin ukhrijat linnas ta'muruna bil ma'ruf wa tanhauna 'anil munkar. Miên nai tha, kuntum khaira ummah. Miên hơi pô nĕ kư ummat đa lŏ ôh čơ̆ng kê. Umat đel ពិសេសជាងគេ. Umat na? Umat đel? Umat đel, hă? ដើម្បី manusia. Umat đel ធ្វើអ្វីដើម្បី manusia. អីគេដើម្បី manusia? បបួល manusia ទៅធ្វើអំពើល្អ. នេះអ្នកដែលល្អជាងគេ. Ya. Ta'muruna bil ma'ruf, ប្រើឲ្យគេធ្វើអំពើល្អ, wa tanhauna 'anil munkar, ហើយឃាត់ឃាំងគេអំពីអំពើអាក្រក់. ចឹងហើយបងប្អូនភូមិអ៊ីស្លាមណា សូមផ្ដាំថា ការកាតព្វកិច្ចដែលអ្នកចេះដឹងប្រើឲ្យយើងធ្វើល្អ ឃាត់ឃាំងយើងអំពើអាក្រក់ នេះជាការបំបញ្ជាអំពីអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡា។ យើងត្រូវទទួលយក យើងត្រូវទទួលយក ដែលក្នុងនាមយើងជាអ្នកមានជំនឿចំពោះអល់ឡោះស៊ុបហានាហ៊ូវតាអាឡា។ យ៉ា អានេះគឺចំណុចទី 3 ត្រូវនាំគ្នាដាក់វ៉ាស់ នាំគ្នាបបួលមនុស្សទៅធ្វើអំពើល្អ នាំគ្នាអ៊ីបាដាតចំពោះអល់ឡោះតាអាឡា។ អ្វីដែលជាអំពើល្អ គឺយើងនាំគ្នាធ្វើ អ្វីដែលជាអំពើអាក្រក់ នាំគ្នាទប់ស្កាត់ នាំគ្នាបោះបង់ នាំគ្នាជៀសវាង។ រ៉ាស៊ូលឡោះ សល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំ បានមានប្រសាសន៍ថា "Ballighu anni walau ayah." ចូលអ្នកផ្ដល់អ្វីដែលអ្នកបានដឹងអំពីខ្ញុំ អ្វីដែលយើងរៀនចេះផ្ដល់ ទោះបីតែមួយអាយ៉ាត់ក៏ដោយ ទោះបីតែមួយអាយ៉ាត់ក៏ដោយ យើងត្រូវផ្ដល់ យើងត្រូវណែនាំ ត្រូវប្រាប់ ត្រូវរំលឹកដល់អ៊ុំម៉ាត់និងសង្គមរបស់យើងឲ្យបានដឹង។ ដូច្នេះបងប្អូនមូស្លីមីន មូស្លីម៉ាត ពោះមួយឥស្លាមទាំងអស់ ជាទីគោរពរាប់អាន គ្រោះថ្នាក់ធំណាស់ សម្រាប់អ្នកដែលមានចំណេះដឹងហើយអត់ផ្ដល់ប្រាប់គេ ចំណាប់អ្នកមានអ៊ីលមូហើយអត់ដាក់វ៉ាស់គេ។ ចឹងហើយបានគេទាមទារអ្នកដែលដាក់វ៉ាស់អាហ្គាម៉ាអល់ឡោះ ចាំបាច់ត្រូវមានចំណេះដឹង។ បើអត់មានចំណេះដឹងទេ ដាក់វ៉ាស់គេទៅណា? នាំគេធ្វើអីគេ? នាំគេធ្វើប៊ីដអា នាំគេធ្វើខរាហ្វាត នាំគេធ្វើអំពើឈីរិក នាំគេធ្វើប្រការដែលនប៊ីសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំអត់បានធ្វើ អត់បានប្រើ។ នេះជាគ្រោះថ្នាក់។ ចឹងហើយចាំបាច់អ្នកដែលដាក់វ៉ាស់អាហ្គាម៉ាអល់ឡោះ គឺត្រូវដឹង ត្រូវមានអ៊ីលមូ ហើយត្រូវអាម៉ាល់ ហើយនឹងត្រូវដាក់វ៉ាស់ ពីបីចំណុច ត្រូវមានអ៊ីលមូ ហើយត្រូវអាម៉ាល់ ហើយនឹងត្រូវដាក់វ៉ាស់គេទៅរក។ អ៊ីម៉ាមអាហ្មាត់ រ៉ហ៊ីម៉ាហ៊ុលឡោះ គាត់បាននិយាយប្រាប់ថា អល់ឡោះស៊ុបហាណាហ៊ូវតាអាឡា បានដាក់វ៉ាហ៊ីទៅឲ្យម៉ាឡៃកាត់ អល់ឡោះតាអាឡាប្រើឲ្យម៉ាឡៃកាត់ត្រូវដាក់គ្រោះថ្នាក់ទៅលើភូមិនឹងមួយ។ អល់ឡោះប្រើម៉ាឡៃកាត់ ហើយម៉ាឡៃកាត់ ហើយទៅដាក់បន្លឺឲ្យភូមិនឹងមួយមើល ហើយទៅគ្របភូមិនឹងមួយមើល។ ពេលនោះម៉ាឡៃកាត់បានឆ្លើយថា ហើយយ៉ាអល់ឡោះ ដាក់ទណ្ឌកម្មទៅលើភូមិនឹងយ៉ាងម៉េច បើភូមិនឹងមានអ្នកធ្វើអ៊ីបាដាត មានអ្នកធ្វើល្អ? អល់ឡោះតាអាឡាថា ដាក់អានឹងមុនគេ ដាក់នឹងមុនគេ។ ហេតុអីបានអល់ឡោះតាអាឡាប្រើឲ្យដាក់បន្លឺទៅលើអ្នកនឹងមុនគេ? ដោយសារវាធ្វើអ៊ីបាដាតតែខ្លួនឯង អត់ដាក់វ៉ាស់ អត់ប្រើ អត់ប្រាប់ដល់អ្នកដទៃ។ Allahumma ballaghtu, Allahumma shhad. ហើយយ៉ាអល់ឡោះធ្វើសាក្សី ហើយយ៉ាអល់ឡោះធ្វើសាក្សី យើងទាំងអស់គ្នាបានផ្ដល់ហើយ យើងអស់គ្នាបានប្រាប់ហើយដល់សង្គមរបស់យើង យើងអស់គ្នាបានណែនាំហើយ បាននិយាយឲ្យដល់សង្គមរបស់យើង។ ប្រសិនបើសង្គមរបស់យើងអត់យល់ អត់ធ្វើ អត់តាម អានឹងអល់ឡោះតាអាឡាធ្វើសាក្សី អល់ឡោះតាអាឡាមិនយកកំហុសដល់ពួកយើងទៀតទេ។ នេះគឺចំណុចទី 3។ ចំណុចទី 4 ចំណុចទី 4 គឺ អស្សបរូ សបរ អត់ធ្មត់ទ្រាំរាល់ការងារដែលយើងធ្វើ វាធម្មតាទេ។ វតវ៉ាសៅប៊ីសបរ ចំណុចទី 4 គឺផ្ដាំឲ្យទាំងអស់អ្នកដែលធ្វើការទាំងអស់ ទី 1 ទី 2 ទី 3 ខាងលើ ចាំបាច់ត្រូវមានការអត់ធ្មត់ទ្រាំ។ ជារឿងធម្មតាមនុស្សរិះគន់ ជារឿងធម្មតាគេវាយប្រហារ ជារឿងធម្មតានិយាយថាឲ្យយើងចេះ ថាឲ្យយើងចុះ ដើម្បីបំបាក់ស្មារតីរបស់យើងក្នុងការបំពេញកាតព្វកិច្ចដាក់វ៉ាអាហ្គាម៉ាអល់ឡោះ គឺត្រូវតែមាន វាមិនអត់ទេ។ អ្នកដែលមិនពេញចិត្ត អ្នកដែលពេញចិត្ត មានអ្នកសប្បាយចិត្ត មានអ្នកមិនសប្បាយចិត្ត។ ចឹងអល់ឡោះតាអាឡា រ៉ាប៊ុលអាឡាមីន ដែលទ្រង់មហាដឹងថា ការងារនឹងការងារលំបាក ការងារនិយាយទៅ បើសិនអ្នកផឹកស្រា យើងនិយាយថាកុំឲ្យផឹកស្រា គេខឹងជាមួយយើង។ បើអ្នកស៊ីណា យើងថាកុំឲ្យស៊ីណា គេនឹងខឹងជាមួយយើង។ អ្នកលេងល្បែងស៊ីសង បើយើងនិយាយថាអ៊ីស្លាមហាមឃាត់ឲ្យលេងល្បែងស៊ីសង គេនឹងខឹងជាមួយយើង។ គ្រប់ប្រភេទ អ្នកដែលធ្វើឈីរិក អ្នកដែលធ្វើប៊ីដអា ទាំងអស់នឹងសុំដៅ នឹងអន់ចិត្តជាមួយយើង នឹងខឹងជាមួយយើង ព្រោះអល់ឡោះតាឡាដឹងចឹងហើយ បាទ អល់ឡោះប្រាប់មុនទៅហើយថា អ្នកឯងចង់បានជោគជ័យ បួនម៉ាស្អាឡាត្រូវដឹង ត្រូវមានអ៊ីលមូ ត្រូវស្គាល់អល់ឡោះ ស្គាល់ណាប៊ី ស្គាល់អ៊ីស្លាម ហើយត្រូវអាម៉ាល់ ហើយត្រូវនឹងអីគេ ដាវ៉ា ជាមួយនឹងសបរ។ អត់សបរគឺអត់ជោគជ័យដាច់ខាត។ ចឹងហើយបានសូម្បីយើងជាអ្នកធម្មតា យើងជាខ្ញុំអល់ឡោះតាឡាធម្មតា ការគេដៀល ការគេថារឿងធម្មតា ណាប៊ីយ៉ាងម៉េច អ្នកដែលអល់ឡោះតាឡាចាត់តាំង មូរសាលីនពីអល់ឡោះ អ្នកដែលអល់ឡោះតាឡាចាត់តាំងជាព្យាការីអល់ឡោះ នៅតែមានអ្នកបន្តបង្អាប់ថាចោទប្រកាន់ទៅលើណាប៊ីសុលឡាម ថាមនុស្សឆ្កួត ថាមនុស្សនាំបែកបាក់សង្គម នេះជារឿងមនុស្សដែលថា។ ចឹងហើយ យើងទាំងអស់គ្នាចង់ឲ្យការងារទាំងអស់បានជោគជ័យ ចាំបាច់ត្រូវតែសបរ យោងទៅតាមភស្តុតាងដែលអល់ឡោះតាឡាប្រាប់ថា វតាវ៉ាសៅប៊ីសបរ យ៉ា។ ដូច្នេះ អ៊ីនសាអល់ឡោះតាឡា នេះបួនម៉ាស្អាឡាដែលសេះបានផ្ដែផ្ដាំដល់យើងអស់គ្នា ដែលអ៊ីម៉ាមមូយ៉ាឌីដដែលប្រើប្រាំយើងអស់គ្នា អ៊ីម៉ាមដែលហៅថាពង្រោះសុនណាស់ណាប៊ី អ៊ីម៉ាមដែលបំបត្តិនៅប្រការប៊ីដអា អ៊ីម៉ាមដែលបំបត្តិនៅអំពើស៊ីរិក ដែលបានផ្ដែផ្ដាំប្រាប់យើងបួនម៉ាស្អាឡានេះ គឺត្រូវតែដឹង ត្រូវតែស៊ីជម្រៅ។ ដូច្នេះ អ៊ីនសាអល់ឡោះតាឡា សម្រាប់នឹងសង្ខេបនៅបួនម៉ាស្អាឡានេះត្រឹមប៉ុណ្នេះ ដោយសារពេលវេលារបស់យើងមានកំណត់ ហើយក៏ហួសបន្តិចទៅហើយ។ ដូច្នេះ សង្ឃឹមថាបងប្អូនពូមួយស្លាមរបស់យើងទាំងអស់គ្នា នាំគ្នាប្រឹងប្រែងសិក្សារៀនសូត្រឲ្យបានយល់ ឲ្យបានច្បាស់លាស់អំពីឧកាម៉ារបស់យើង ដើម្បីឲ្យយើងបានជោគជ័យនៅបួនប្រការនេះ នៅបួនម៉ាស្អាឡានេះ ដែលអល់ឡោះតាឡាប្រាប់កូរ៉ានថា វ៉ាល់អស្រ អ៊ីនណាអ៊ីនសាណាហ្វីខុស អល់ឡោះតាឡាបានស្បត់នឹងពេលវេលា ពិតណាស់មនុស្សនឹងនៅខាតបង់ ខាតបង់ទាំងអស់ លុះត្រាអ្នកនៅដឹងនៅបួនម៉ាស្អាឡានេះទេ អ្នកដែលមិនខាតបង់។ ដូច្នេះ បួនប្រការនេះ អ៊ីនសាអល់ឡោះ លសូមបញ្ចប់ប៉ុណ្នេះ ហើយអ្វីដែលយើងនិយាយ គឺបើសិនបកស្រាយលម្អិតទៅគឺវែងណាស់ មិនមែនពេលកន្លះម៉ោងនេះអាចគ្រប់គ្រាន់ទេ។ អញ្ចឹងសូមម៉ាអាហ្វ ហើយនឹងសូមបញ្ចប់ប៉ុណ្នេះ។ វប៊ីឡាហ៊ីតៅហ្វីកវ៉ាល់ហ៊ីដាយ៉ា វ៉ាស្សាឡាមអាឡៃគុំវ៉ារ៉ាហ្មាតុលឡាហ៊ីវ៉ាបារកាតុហ៍។